สวัสดียามมื้อแลงครับพี่น้องครับ มาอีกแล้ว มาอีกแล้วครับ ร้อยพาเลาะแชนแนล มื้อนี้พามาเฮ็ดหยังก่อท่านสบายใจ เพิ่นพามามื้อนี้ อ้าว บ่ได้เห็นหน้าเห็นตาติดนครับท่านสบายใจครับ ครับผม สวัสดีครับ สวัสดีอาจารย์ อาจารย์พายน้ำครับ อาจารย์พายน้ำ แล้วก็อาจารย์ตั้มครับพุ่น อาจารย์ตั้มอยู่ในพุ่นครับพี่น้องครับพุ่นน่ะ สวัสดีครับ ทีมงานร้อยพาเลาะแชนแนล มื้อนี้มา สิพามาหยังก่อ สอนฮวกครับ สอนฮวก ว่ามาสอนฮวกหยังยามนี่ มันแม่นอยู่ติ แม่น ยามแลงได้อาว โอ้ย มีทุกยามนี่ แม่นบ่ สอนฮวกยามแลงพี่น้องครับ มันสิเป็นจังได๋ มันน่าเสียบ่ มันสิมีบ่ มันสิมีบ่ฮวกยามนี่พี่น้องครับ นี่ครับผม โอ้ น้ำคือมรกตดีนะ น้ำมรกตดี เขียวลืมเลย ไปพี่น้องเฮาบัดนี้ อุปกรณ์การสอนของเพิ่นนั่นก็คือสวิง มื้อนี้เพิ่นชวนมา มาสอนฮวกพี่น้องครับ มาชวนมากันพี่น้องครับ ตกยามแลง มื้อนี้สิเป็นจังได๋ สอนฮวกสิได้บ่ได้ มาเบิ่งนำกันพี่น้องครับ สิมีบ่มี ว่าเป็นยามแลงพี่น้องครับผม ไป เบิ่งนำกันครับ เอาละครับพี่น้อง เริ่มต้นละบาดนี้ โอ้ คือว่ามันป่ามาแต่น้องพี่น้อง โอ้ หาฮูปลาไหลแล้วท่าน เป็นจังได๋ท่าน เดี๋ยวขอลงดูนำเพิ่นก่อน โอ้ ท่านสบายใจพามาสอนฮวกยามแลง มันแม่นบ่นี่เนาะ โอ้ย มันสั่น พาพี่น้องมาครับ กับวิถีชีวิตผู้บ่าวไทบ้าน ตรวจการปาดทุ่งกัน บ่ได้เห็นหน้าเห็นตาพี่น้องครับ ดังตั้ม ตาย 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 โอ้ ตกน้ำ เฮ้ย โอ้ เอาเบ็ดมาหย่อน เอาเบ็ดใส่เขียดหน่อยมาหย่อนลงไป เอามีปลาตัวนี้แม่ ปลาบ่อนนี่ เฮ้ย ตัวอะไรอ่ะ แม่นเบิดปี เอาเบ็ดมาได้เลย เอาเบิ่งเพิ่นสอนฮวกก่อนพี่น้องบัดนี้ สบายดีเนาะอาจารย์ตั้มเนาะ เห็นกันแต่โดนแต่นาน ครับผม โอ้ เงินคำกำแก้ว หายาก หายาก น่าสิถือนำเนาะจักคันเนาะ บ่รู้จักว่าสิมาหนองจังซี่ติ อ่ะ พี่น้องครับ เบิ่งนำกัน บัดนี้เพิ่นสอนฮวก สอนฮวกยามแลง มันแม่นบ่ สิได้ยามนี้แหม มันสิเข้าแลงแล้วเด้ โอ้ สบายใจครับเนาะ ท่านสบายใจสมชื่ออีหลีว่ะ เอาปลาอีหยังบ่อนอยู่นี่ เอาคือทะเลเอานะ คือทะเลเอาเบ็ดคันหนึ่ง มีเบ็ดคันบ่หัวหน้า ตัวนี้ก็มาเล่นฮู เล่นฮูปลาไหลแล้วครับ ตัวฮูส่ำนี้ครับ ตัวสิส่ำใด ตัวสิบ่เขียนอีกที ประมาณนี้แหละครับ ฮูใหญ่เลยครับ ฮะ หมานแล้วบ่นั่นน่ะ ไป ไปเบิ่งฮวกก่อนครับพี่น้อง บัดนี้ ขึ้นมาแล้ว ขึ้นมาแล้ว มาเบิ่งนำกันพี่น้องเอ้ย สอนฮวกยามแลงมันเป็นแนวอยู่ เอามีฮวกเฉยอะพี่น้อง จัง ฮวกกบบ่ครับนี่ ฮวกเขียด โอ้ เขียดฮวกกบ มันมีอีหลีตัวนี้ หมาน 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 โอ้ เอาว่าปลา โอ้ เขียดตัวหน้าก็มี ปลาวัน ปลาน้อย โอ้ ปลาหมอ โอ้ ปลามัด โอ้ มีฮวกเฉยพี่น้อง ยามนี้คือมีเนาะ เอาเบิ่งนำกันพี่น้องเอ้ย บ่มีดอก จะได้เบ็ดดอก โอ้ ปลาบ่เอาเนาะ เอาแต่ฮวกกับเขียดเนาะ โอ้ นี่ครับพี่น้อง เป็นหนองเก่า หนองเก่า หนองโบราณ หนองประมาณว่า เนี่ย ปล่อยอีกแล้ว ปล่อยให้มันเบ็ดได้ในจานเดียวนี่ พี่น้องเบิ่งปลาไหลกันได้เฮาบัดนี้ คืออยู่ได้นี่เนาะ สอนฮวกมานำ เอาใส่ปลาไหลไปพร้อม คราวเดียวดูดโลด เขียดเฮาก็มีนะ เขียดก็มีอยู่นี่ นี่บ้านเจ้าของแนว มีเบ็ด มีปลาอีหยังนี่บ่อนนี่ มีปลาหรือมีหยังบ่อนนี่นั่น ไปไหมจาน ไปต้มแลงอยู่ดิ โอ้ ซาเล้งเฮาก็มีแหม ขี่ซาเล้งไปเอาโลดเลยเนาะ เอาติ ต้องให้สบายใจซะนะ มันปลาอีหยังปุ๊บแป๊บปุ๊บแป๊บ สอนเอาบ่ได้ติ ผู้สะออนปลาไหลกับสะออนปลา โอ้ย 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 ปลาไหลอะ ว่า คันเจ้าไปจกฮูมัน มันสิบ่ตื่นซะติ มื้อหน้ามันสิเข้าได้อยู่ติ แม่นบ่ แต่ตอนนี้ข้อยจะเบิ่งแต่ฮวกเพิ่นล่ะ ข้อยบ่เคยสอนฮวกยามแล้งจักเทื่อ ปกติเคยสอนแต่ยามฝนพี่น้องครับ ยามนี้บ่เคยสอนฮวก มันมีเสยอะครับพี่น้อง เขียดนี่เจ้าเฮ็ดหยังใส่เบ็ดบ่ เอาไปอ่อมติเขียดนี่เดี๋ยวนี้ โอ้ เอาทั้งเขียดทั้งฮวก เอาแต่ปลา มาพี่น้องครับ มาเบิ่งนำกันครับ อาจารย์พายน้ำลาวสอนฮวกอย่างเดียวพี่น้องเอ้ย โอ้ เขียด เขียดจิกเนาะ น้ำหนองบักใหญ่เลยพี่น้อง บ่แม่นหนองน้อยๆ เลย แต่ว่าเพิ่นสอนตั้งแต่อยู่ใต้เขาทุ่งครับ วิถีชีวิตอีสานบ้านเฮาพี่น้องครับ หาอยู่หากินแบบผู้บ่าวไทบ้านนะครับ บ้านๆ ของแท้ ที่บ้านท่านสบายใจนะครับ อาจารย์พายน้ำนะครับ สอนอยู่นี่นะครับ อาจารย์ตั้มนะครับ อาจารย์ตั้มหาข้อมูลมาหลายอย่างเดียวกัน เบิ่งนำกันพี่น้องว่าสิได้หลายปานใดนะครับ เดี๋ยวให้เพิ่นสอนอีกจักคราวก่อน เป็นตาได้หมกแล่นบ่ มาอีกแล้ว โอ้ รอบนี้สอนไวอยู่รอบนี้ มาอีกแล้ว มาอีกแล้ว โอ้ หลายอยู่ตัวนี้ โอ้ บังอยู่ เฮ้ย ปานใดว่าสิมาเก็บฮวกนั่งอยู่ทั้งฮวกพุ้น เฮ้ย หัวหน้าเอ้ย ยังดอกมาก็บ่ ขาบ่ดีแล้ว เชิญลงมาเด้อ บ่จูงขึ้นเด้อ ขาบ่ดีน่ะ โอ้ เสียดายปลาหมัดดิ ที่ไหนเนาะ คันมัน มื้อหลังเฮาเตรียมพร้อมมื้ออื่น ครับ มื้ออื่นว่าสิไปเหมาสระมื้ออื่น เดี๋ยวจั่งได้ถ่ายเบิ่งคลิปอีกพี่น้องครับ เดี๋ยวนัดหมายกันก่อน เพราะว่าท่าน อบต. เอ ลาวว่าสิพาไปเหมาสระ 800 บาท ว่าซั่นเพิ่นว่า อยู่ทางหน้าส่งทางโคก ว่าซั่นว่ามื้ออื่น ไปนำกันเด้อมื้ออื่นนะ ท่านสบายใจเฮา พาพี่น้องไปเบิ่งเหมาสระมื้ออื่นเฮา เพราะว่าช่วงนี้คลิปเหมาสระมาแฮง จัดโดยกสิกรมันจักสระกันนะครับ ได้ยินเพิ่นว่า 800 บาท ว่าซั่น ทำไรไปเบิ่งกันพี่น้องครับ ก่อนเมือบ้านเขมราฐ เพิ่นว่าสิเหมาสระ เพิ่นก็ว่าจงไว้ถ้าสงกรานต์ ก็เลยยกเลิกภารกิจ แล้วจั่งใดเฮาไปเบิ่งมื้ออื่นนะครับพี่น้องครับ มาอีกแล้ว มาอีกแล้ว โอ้ย น่าเสียเบ็ดมานำอาจารย์เนาะ อะไรปลาไหลเลยพี่น้องเอ้ย ครับ โอ้ สิแม่นเลย เพราะเฮาบ่ได้เอามานำมันก็มี มาอีกแล้ว มาอีกแล้วพี่น้อง น้ำเลิก เพียงเลิกนี่บ่ครับ น้ำเลิก เพียงเลิกเนาะ พอดีอยู่ดอก ก็ย่างได้พี่น้องเอ้ย แม่น เพราะว่าแยงน่ะ คือจั่งบ้านผมน่ะ แยงเขียวนั่น จับดำไปคนละฝั่ง เขียวเลยบาดเดียว มีบ่ครับ เขียวๆ นี่คล้ายๆ บักไข่ผำเนาะ เขียวๆ นี่เนาะ อิหยัง โอ้ แมงกองแขน โอ้ แมงอ่อนน้ำติ แมงกองแขนมาอีกแล้ว บาดนี้มาอีกแล้ว แมงกองแขน เป็นฮวกเขียดจะหน้าด้วยนี่เนาะ ฮวกยามแล้ง บ่เคยเห็นพี่น้อง โอ้ย มีเสยอะ เรามีฟาร์มฮวกใช่ไหม เออ เลี้ยงไปแล้ว วันนี้เป็นแมงกะโซ่อะ บ่ได้กินเลย โอ้ย เอาเก็บใส่กันเนาะ ได้อยู่พี่น้อง มื้อนี้อากาศบ่หนาวปานใดมื้อนี้นะครับพี่น้อง บ่ได้สวนอยู่ ไป ไป เอา เบิ่งก็ได้เด้อ ผู้ใดปวดขาปวดแข้ง ไปอีกแล้วพี่น้อง ไปอีกแล้ว ตามๆ เราบ่ไหว เราก็ปวดขา เราว่าตะลิ่งมันสั้นโพด ปวดขาปวดแข้งไปแล้ว ตะลิ่งมันสั้น ตะลิ่งมันสั้น โอ้ หนองนี่เป็นหนองอัน แต่โดนหนองเขาจะไปสูบที่เดินหนองนั่น หนองมันหก โอ้ คันแม่นมาเหมา เด้ คันแม่นมาเหมานี่สิเบิดหลายเด้นี่ เจ้าบ่ให้เหมาที่เดียว เดี๋ยวมื้ออื่นเขาจะไปเหมาหนอง 800 ริ่มต้นศักราชใหม่ มื้อนี้วันที่ 1 พี่น้องครับ ผู้ใดถืกเลขถืกเบอร์ได้เนาะมื้อนี้เนาะ แต่ว่าอาจารย์ร้อยมิตรซีรีส์ครับพี่น้อง ให้กันเอา ช่วงนี้เงินคำกำแก้วยังหายาก หวยเบอร์ก็บ่ค่อยถืกนำเพิ่นดอกพี่น้องเอ้ย บ่อยากซื้อแล้วล่ะ เซาซื้อแต่โดนแล้ว เมื่อย ซื้อก็บ่ถืก ลอตเตอรี่ก็งวดละใบสองใบ ยังบ่ใกล้อยู่ มา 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 พี่น้องเอ้ย มาเบิ่งสอนฮวกนำกันพี่น้องครับ เอ้า จะได้ก็อย่าลืมเบิ่งคลิปอาจารย์ร้อยนำก็แล้วกันนะครับ ร้อยพาเลาะแชนแนลนะครับ ฝากไว้ในอ้อมอกอ้อมใจพี่น้องคือเก่าคือเดิมนะครับ ช่วงนี้ก็มาหาเฮ็ดคลิปกับทีมงานทางขอนแก่นพี่น้องครับ มาขอนแก่นนะพี่น้องเด้อ อำเภอพะยืน จังหวัดขอนแก่นนี่ บ้านโพนนะครับ บ้านโพน บ้านดงตาล เพิ่นพามาเบิ่งสอนฮวก ว่าซั่น เพิ่นชวนมาก็เลยมา มาถ่ายคลิปสู่พี่น้องเบิ่งนำ สบายใจ เพิ่นชวนมา ทีมงานหมู่พวกกันนะครับ รุ่นเดียวกันเบิดเลยพี่น้องเนี่ย รุ่นเดียวกันมาเลย เบิดสามเบิดสี่คน เอาบังแฮงหลายบัดนี้ ดูเดียว ดูเดียวเลย เข็บ เข็บจะหนาบ่ สอนฮวก สอนฮวก สอนฮวกยามแลง สอนฮวกยามแลง แล้วก็ยามมื้อแลงด้วย โอ้ ปลามันได้สุดตาเนาะ เก็บได้หลายเติบเลยปลามัน โอ้โห ชาวบ้านเพิ่นเอาไปอยู่เลยปลามัน เสียเลย จักบาทสองบาทพี่น้องเอ้ย ค่ำแล้ว ค่ำแล้ว โอ้ อาจารย์ตั้มเนาะ หาแต่ฮู สร้างหลักไว้เด้อ มันสิหลง หาฮูปลาไหล โอ้ย มื้ออื่นมาเฮ็ดคลิปใส่ปลาไหลเฮา มื้ออื่นน่ะ โอ้ แต่ว่ามื้ออื่นสิได้ไปเบิ่งหนองปลาเนาะ บ่ได้ลืม มื้อนี้เอารถไปเช็ค ครบรอบ 10,000 กิโลเรียบร้อยแล้ว เปลี่ยนน้ำมันเครื่องเรียบร้อย อ้าว สบายใจ เวลาอีก 6 เดือนพ้อกัน โชว์รูม จักบาทสองบาท ค่ำแล้ว โอ้ ไปแล้วครับบัดนี้ มา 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 เก็บ เก็บ โอ้ย เอ้ย อุ้ย บักหอย อุ้ย นี่ นี่ แน่ เจ้าสิเอาอันใส่ฮูใดฮูนี่ เจ้าขวดไว้นี่หัวหน้า ผู้ใดเอา คือว่าเจ้าขวดไว้อยู่ฮูนี่ เฮามี ย่างไปย่างมาพ้อเบ็ด ส่ำนี้ ส่ำนี้ พวกดินน่ะนะ เออ นั่นเอานี่ เออ นี่ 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 ส่ำนี้พอดี เอาไป ไป ไปขอเบ็ดเบิ่ง เร็วๆ เร็วๆ ข้อยสิไปปิดคลิปพอดีเลยบัดนี้ เอ้า พี่น้อง หลังจากที่เฮาสอนมาโดนเติบ นี่ครับพี่น้องครับ โอ้ย ได้หลายเติบเหลือเกิน เนี่ย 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 โอเคเลยพี่น้องเอ้ย วันนี้ได้ โอ้ย ผมหกอยู่ตัวไหนจานเนาะ ได้สองสามหกอยู่ตัวไหนกัน หกใส่ใบตองเนี่ย ปลาตัวนี้ ขอเช็ดให้หน่อยหนึ่ง โอ้ย มันก็เคยเห็นสอนฮวกยามแลง ได้การ ได้การ เอ้า โอเค แจ๋ว แจ๋ว ถ้านั่นใส่ปลาไหลเนาะ ถ้านั่นเนาะ เอามันดูด มันดูด มันดูด ถ้ามันดูดสิไปปิดท้ายคลิปอยู่หั่น มีปลาไหลพร้อมว่าซั่นวะ อ่ะ โอเค มื้อนี้ขอบคุณพี่น้องหลายๆ นะครับผม ที่ติดตาม ที่เบิ่งคลิปอาจารย์ร้อยนะครับ ขอบคุณอาจารย์พายน้ำเด้อ มื้อนี้เด้อ ที่พามาสอนฮวกนะครับ โอ้ ไปอีกแล้วนะครับ ผมพาพี่น้องมาเบิ่งสอนฮวกยามแลงนะครับ ไปส่ำนี้ล่ะพี่น้องเอ้ย บ่ได้หมกแรงนะครับ ส่วน 4-5 บาทนี่ล่ะพี่น้อง ส่วนจานหลายเติบอยู่ มีแมงกอกแขน อ้าว ถ้านั้นปิดท้ายคลิปด้วยใส่เบ็ดปลาไหลว่าซั่นว่า เดี๋ยวจานเด้อครับ ละขึ้นแล้ว 5 บาทเนี่ย ปลาไหลนะเพิ่นพี่น้อง ใส่ นี่บ่ โอ้ จังโอ้ จังนี่ จังโอ้ ใส่พุ่น ใส่ ขอใส่เบ็ด เอาไม้แดกลงไปเนาะ สายตึงๆ จักหน่อยก็แม่นแล้วเด้ ถ้าแต่เก่าบ่พอ 5 นาทีเดี๋ยวมันกิน แต่มันมี แล้วปลาไหลนี่ พี่น้องเนาะ หนองโบราณซ้ำ เป็นน้ำโบราณ หนองโบราณซ้ำ เอา บ่ขึ้นง่ายบ่อาจารย์ เอา บ่ขึ้นง่าย ตอนนี้ก็สิใส่ปลาไหลถ่าแล้ว เดี๋ยวมันบ่ ง่ายดีบัดนี้ ใส่มือก็จะได้ เอ้า ง่ายบ่ต้องดีเลย โอ้ นั่นเองก้อนหนึ่งอะเนาะ เอาปิดท้ายคลิปอีกจักหน่อยซะหน่อย เบิ่งปลาไหลนำกันตำกันดู เอาล่ะพี่น้อง มื้อนี้เฮาสิขออนุญาตจบคลิปส่ำนี้แล้วเด้อ อาจารย์ตั้มเราสิเอามาหาปลาไหลอยู่แล้วว่า มื้อหลังเราสิมาหาปลาไหลอยู่ แต่ว่าทีมงานเฮาส่ำนี้ ได้ฮวกหลายเติบแล้ว เอ้า อาจารย์มา ปิดท้ายคลิปบัดเอาฮวกให้เพิ่นเบิ่งบัดนี้ เมื่อแล้วครับ เราบัดนี้นะครับ กับบรรยากาศยามมื้อแลง ทีมงานผู้บ่าวไทบ้านเฮานะครับ มาสบายใจมา หลายเติบบ่ โอ้ นี่นะครับ ปิดท้ายคลิป โอเค เอา โอเค บ่ได้หมกแรงพี่น้องครับผม คลิปนี้ขอบคุณหลายๆ ทีมงานเฮาไปก่อนพี่น้องครับ พ้อกันใหม่มื้ออื่น สิไปบุกหนองปลา ไปยังบอกมื้ออื่นไปอัน เหมาสา เหมาสา ครับผม เอา จังใดมื้อหน้า